ఒకటే మాట మీద బ్రతకాలి, ఒకటే మాట మీద చచ్చిపోవాలి. లక్షల లక్ష కోట్లు ప్రజల దగ్గర దోచేసినప్పుడు ఏం చేస్తున్నావు చంద్రబాబు? చంద్రబాబు ఎంత హక్కులు కాకపోతే లేదు. కేసీఆర్ గారు తీసుకునే చెప్పులు కూడా లేకుండా దగ్గరికి ఉండదు. ఇరవై మద్రాసులు నాకంటే ముందు చదువుకున్నాడు చంద్రగిరి అని చెప్తే మా నాన్నగారు నేను ఇద్దరు నేను మద్రాసుకు వెళ్ళాం. ఆ రోజు ఇద్దరు సహాయం చేయబట్టి ఆ కాలేజీలో నేను సీటు సంపాదించిపోయి నేను పాస్ అయ్యి నేను టీచర్ ఉద్యోగం చేయగలిగాను. నాకు సహాయం చేశారే నేను భోజనం పెట్టిన విషయం మర్చిపోయేది వాళ్ళ ఇంటికి తీసుకెళ్ళి ఫిర్యాదు. నువ్వేం పెట్టావా పిల్ల ఇంటి వాసాలు ఎక్కువ పెట్టాను. నేనే ఫోన్ చేసి నాకెవరో సహాయం చేశారా పేరు గుర్తులేదు అని చెప్పి హలో సరే చంద్రబాబు రాజశేఖర్ రెడ్డి గారు ఏం చేశారండి రాజశేఖర్ రెడ్డి గారు అంటే చంద్రబాబు చేసింది జీరో కానీ రాజశేఖర్ రెడ్డి గారు ఎంత మంచి పనులు చేశారు ఆలోచించుకోండి. నా బిడ్డ మంచి మార్కులు వచ్చాయి, ఇంజనీరింగ్ చదువుకునే అవకాశం లేదు అంటే ప్రతి బిడ్డ ఇంజనీరింగ్ చదువుకునే అవకాశాన్ని కల్పించాడు వైఎస్ రాజశేఖర్ రెడ్డి. ఈ రోజున చదువుకోలేని పరిస్థితిలో ఉన్నటువంటి బిడ్డలు కలవగన్య దాటి బతికి ఇంజనీరింగ్ చేయాలని ఆశ ఉన్న చేయలేని పరిస్థితుల్లో ఉన్న బిడ్డలకి ఆ ఫీ రీఎంబర్స్ ఉన్నట్టు నేను ఇస్తాను డబ్బు అని చెప్పినటువంటి 200 రూపాయలు ఉద్యోగాలు నాకు పక్కన ఊరికి తీసుకెళ్ళిపోదాం. నేను ఇంక 200 రూపాయలు మాత్రమే లేదు నాన్నగారు చెప్తే అమ్మని తీసుకొచ్చేసాం. దాదాపు ఇది 45 నుంచి 95 సంవత్సరాలు పట్టింది. అనే రాజశేఖర్ రెడ్డి గారు ఏం చేశాడు ఆరోగ్యశ్రీ పథకం పెట్టాడు. అంటే హాస్పిటల్కి వెళ్ళి ఏ జబ్బుగా నయం చేసుకోవడానికి ఒక మంచి హాస్పిటల్ ఉంటే గవర్నమెంట్ భరిస్తుందని ఆరోగ్యశ్రీ అనే పథకాన్ని పెట్టాడు. చెప్పగల కంపెనీ చూస్తుంది మంచి అనుకున్నప్పుడు చెప్పకపోతే చంద్రబాబు రాదా చెప్పట్లన్నది నిజమన్నది ఇక్కడ నుంచి రావాలి. ఇంతకు ముందు చంద్రబాబు ఎలా మాట్లాడేవాడు ఇప్పుడు ముంగి ముంగి దేవుడు చక్రమ్మ గౌయ్య నీ చివరి రోజులు వచ్చాయి కాబట్టి ఇక ముంగి నేను మీ అన్న నువ్వెవడరా అన్న పుందరికి అన్న హిరామారావు రాజశేఖర్ నువ్వెట్ట అన్న అవుతావు ఇన్ని సంవత్సరాలు జరిపించా ఇప్పుడు అన్న తమ్ముడు చెల్లి అక్క బావా బావ అంటున్నాడు ఊర్చుకుడా చక్రబాబు తప్పలేదా ఎన్ని మాట్లాడా ఇదే చంద్రగిరిలో ఏం మాట్లాడాం మిగతా వాడు సమాధానం చెప్పలేకపోవచ్చు. నాకు తెలుసు నీ చరిత్ర, నాకు తెలుసు నీ చరిత్ర, నీ మోసం నేను ఇక్కడే